เหลียวเบิ่งบันไดยามใดก็ท้อแท้ทุกที มาเป็นพันเทื่อก็ได้แต่แนมเบิ่ง บ่กล้าขึ้นไป ได้แต่สงสัยว่าทางเทิงมันคืออิหยัง มารอบนี้ก็เลยตัดสินใจขึ้นไปเบิ่ง อยากฮู้อยากเห็นคักแน่ ลิงน้อยของเฮาก็ก้าวขาบ่ขึ้น ขาจนอ่อนแอกแลก ส่วนอีแม่ก็ปวดหัวเข่า หัวเข่าก็บ่ค่อยแข็งแรงปานใด บอกลิงน้อยว่าเฮามาออกกำลังกาย ล่อให้ลิงน้อยขึ้นไปนำ ไผสิมากล้าปล่อยลูกไว้ผู้เดียว มื้อนี้ลิงน้อยเพิ่นย่างถ่ายคลิปจนเมื่อยแอกแลก เทิงฮ้อนเทิงอ้าวแล้วเพิ่นก็หงุดหงิดนำ อีแม่ก็หาแนวล่อเพิ่น ถ้าพาอีแม่ย่างขึ้นไปสุดบันไดแล้ว อีแม่สิพาไปหากินข้าวกินน้ำกินของแซ่บๆ ลิงน้อยเพิ่นก็เลยตอบตกลง ลิงน้อยก็ได้ย่างขึ้นไปสุดบันไดคือกัน ขึ้นมาฮอดแล้วก็สิเห็นความงามประมาณนี้ แล้วก็พากันถ่ายรูปถ่ายคลิปไว้ จนมาสุดย่างเข้าไปในประตู ยังบ่แล้วยังมีหม่องให้ขึ้นไปเทิงภูเขาอีก แต่ว่าก็บ่ได้ขึ้นไป พอขึ้นมาฮอดเห็นหม่องแล้ว ข้อยก็ได้ไปถึงบางอ้อทันที อ้อ หม่องนี้มันเป็นจั่งซี้จั่งซั้น มันมีทางขึ้นมาได้สองสามทาง แต่ว่าบ่ได้เป็นบันได แต่ว่าก็บืนมอบืนตีนภูเขาคือเก่า สรุปแล้วขึ้นทางใดก็เมื่อยคือกัน จะเป็นภาพวาดประวัติศาสตร์ มีข้อความตัวหนังสือให้อ่านพร้อม เฮาอาดลาดมาตั้งแต่ส้นทางพุ้น จนมาสุดส้นทางพี้ อ้าว ลูกข้อยก็หยุมกันอีกแล้ว เออ บ่ได้ อ้ายมันมักหยุมน้อง เหยาะหน้าเหยาะหลังจนน้องไห้ ให้เหยาะหน่อยๆก็เอา พอให้น้องรำคาญ มื้อนี้ไชน่าทาวน์คนก็บ่ค่อยหลายปานใด ขนาดบ่าย 2 บ่าย 3 โมงแลงแล้ว แล้วช่วงนี้เด็กน้อยนักเรียนเกาหลีก็ปิดเทอม ปกติเคยมาเสาร์อาทิตย์คนจะหลายคัก ของขายส่วนมากสิเป็นของคนจีน เครื่องรางของขลัง อาหารการกิน ขนมขนม แต่ก็เห็นคนหลายประเทศมาขายของคือกัน เที่ยวเกาหลีแบบใด ให้เหมือนได้ไปเที่ยวอยู่เมืองจีน